รับทราบเรื่องราวที่มันเกิดขึ้นเกี่ยวข้องกับคอมเมนต์หนึ่งที่จุดประเด็นเฮ็ดให้หลายคนอ่านแล้วรู้สึกบ่สบายใจ หลังจากพ่อภู ศรีวิไล หรืออาจารย์ภูออกมาเคลื่อนไหว ซึ่งข้อยเจบ่าวลาวได้เห็นแล้ว กะเลยรู้สึกว่าคอมเมนต์ตัวนี้กะถือว่าเป็นคอมเมนต์ที่บ่ค่อยเหมาะสมปานใด ก็เลยได้ออกมาเฮ็ดคลิปครั้งนี้เพื่อจะอธิบายให้กับคนที่เข้ามากดไลค์กดแชร์และคอมเมนต์อยู่ทางช่องของข้าพเจ้าเจบ่าวลาวนั่นเอง ท่านผู้ชม FC แฟนคลับ สบายดี FC แฟนคลับของน้องธิดาลาว FC แฟนคลับของบ้านศรีวิไลหมดสู่ผู้สู่คน รวมถึง FC แฟนคลับของทั้งเจบ่าวลาว นั่นนะที่นี่ด้วยท่านผู้ชมเนาะ หาก็กินข้าวกินน้ำแล้วเรียบร้อยแล้วล่ะ หาก็ได้ไปชมคลิปของพ่อภู ศรีวิไล หาก็ได้ไปติดตามปกตินั่นแหละเนาะ เฮาว่างยามใดเฮาก็เข้าไปสอดส่องเบิ่งเพื่อจะไปหาข้อมูลข่าวสาร มีเรื่องราวดีๆ อิหยังเกิดขึ้นบ่อยู่ในบ้านศรีวิไล โดยเฉพาะเรื่องราวที่เกี่ยวข้องกับน้องธิดาลาว เฮาก็ไปพบไปพ้อคลิปหนึ่งเนาะ แล้วก็ได้เข้าไปฟังเบิ่งเนาะ ฟังจับใจความ แล้วก็เห็นทั้งคอมเมนต์ บัดนี้เฮาก็เลยไปไล่เบิ่งทั้งคอมเมนต์ ไล่เบิ่งคลิปวิดีโอของเฮา โอ้ น่าจะเป็นคลิปวิดีโอตัวนี้เนาะ ซึ่งเป็นคลิปวิดีโอที่เฮ็ดข่าวๆ เกี่ยวข้องกับน้องธิดาลาวจะได้กลับบ้านในช่วงต้นเดือนหน้า ถ้าบ่มีอิหยังเปลี่ยนแปลงหั้นนะท่านผู้ชม เพราะว่าทั้งแม่เพิ่นบ่สบาย ท่านผู้ชมเอ้ย บ่สบาย แต่ว่าเฮาก็ฮู้แหละ คันผู้ใดเป็น FC บ้านศรีวิไลนี่ก็ฮู้จักกันดี แม่แท้ๆ ของน้องธิดาลาวเพิ่นบ่สบายมาตั้งแต่โดนแล้ว มาตั้งแต่โดนแล้วล่ะ ทั้งครอบครัวน้องธิดาลาวก็ ปิ้นปัวดูแลเบิ่งแยงตามอาการเนาะ บ่สามารถจะใช้เงินใช้คำมากมายก่ายกองไปปัวให้หายดีบาดเดียว เพราะว่าความทุกข์ความยากลำบากขาดเขินเนาะ แต่หลังจากมีลูกสาวธิดาลาวแล้ว ลูกสาวธิดาลาวก็มาอยู่ทั้งพ่อภู ศรีวิไล ได้มาร่ำเรียน ได้มาเป็นศิลปิน อาจารย์ภูเพิ่นปลุกปั้น แต่ว่าคอมเมนต์นี่ดันมาคอมเมนต์ซึ่งมันสวนทาง คอมเมนต์อยู่ในคลิปนั้นมีประมาณ 20 ปลายกว่า แต่มีคอมเมนต์เดียวหั่น รู้สึกว่าหลายคนฟัง บ่แม่นหลายคนเลย หมดทุกคนได้อ่านได้ฟังแล้วก็รู้สึกว่ามันบ่ค่อยคักปานใด มันลักษณะคืออยากจะให้คนถล่มคอมเมนต์ จุดประเด็นดราม่าให้เข้าไปด่าพ่อภู ศรีวิไลน่ะท่านผู้ชม แล้วบ่แม่นว่าการที่เขาบ่เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับแม่แท้ๆ ของน้องธิดาลาว บ่หมายความว่าเขาบ่ได้ติดต่อสื่อสารกัน คือเขาติดต่อสื่อสารกันตลอดเวลา มีการโทรหากัน มีการโอ้ลมกัน มีการแชทหากันตลอด ซึ่งเขาบ่ได้เฮ็ดคลิปเฮ็ดข่าวว่า โอ้ มื้อนี้เด้อ ข้อยติดต่อหาทางบ้าน อันน่ะ น้องธิดาลาว มื้อนี้ได้โทรหาแม่ธิดาลาวเด้อ นู่นนี่นั่น ซึ่งมันจำเป็นบ่ การติดต่อหาครอบครัวน้องธิดาลาวอยู่ทางฝั่งลาวนี่ ต้องได้เฮ็ดคลิปรายงานทุกครั้ง บางสิ่งบางอย่างควรเป็นส่วนตัว ก็ให้มันเป็นความเป็นส่วนตัวแหน่ FC แฟนคลับก็ได้เนาะท่านผู้ชมเนาะ คอมเมนต์นี่บางคนก็อาจบ่ทันเห็น บางคนก็อาจจะเห็นแล้วเนาะ ที่เข้าไปเบิ่งในช่องของอาจารย์ภูเพิ่นนี่ คอมเมนต์นี่เนาะ หลายคนก็คอมเมนต์มาเป็นห่วงเป็นใยทั้งแม่แท้ๆ แต่ว่ามีคอมเมนต์หนึ่งซึ่งแปลกหูแปลกตา ฟังแล้วพวกเจ้าวิเคราะห์นำกัน ว่ามันเหมาะสมแล้วหรือบ่เนาะทุกคนเอ้ย เพิ่นเขียนผิดเขียนถูก จักแม่นจั่งใดเดี๋ยวข้อยอ่านให้มันถูกก่อนเด้อ เพิ่นบอกว่า แต่พ่อภูเป็นหยังคือบ่เว้าหาแม่ธิดาลาว หาแม่ธิดาว่าซั่นเด้ ฉันคือเห็นแก่ตัวแท้ๆ ไผว่าฉัน ความหมายฉันนี่มันหมายถึงโตไผ โตผู้เขียนบ่เห็นแก่โต หรือหมายถึงผู้ใด คือเห็นแก่โตแท้ ตามที่ข้อยเบิ่งแล้วเพิ่นน่าจะหมายถึงพ่อภูนั่นแหละว่าเห็นแก่โต ไปเที่ยวต่างประเทศสบายเซย บ่เดือดร้อน บ่เดือดร้อน คิดเห็นแต่ผลประโยชน์ สรุปรวมแล้ว แม่น้องธิดาลาวป่วยมาแต่เหิงแต่นาน ก่อนที่พ่อภูจะไปเอาธิดาลาวมาเลี้ยงดูปูเสื่อ แล้วมันเกี่ยวอีหยังกันกับพ่อภู ศรีวิไลว่าเห็นแก่โต การที่ไปเที่ยวต่างประเทศ ลาวก็ไปในหน้าที่ของลาว ไปเวียกไปงานของลาว แล้วเจ้าฮู้ได้จั่งใดว่าลาวบ่เคยติดต่อ ลาวบ่เคยโอ้ลม กับแม่น้องธิดาลาว กับครอบครัวน้องธิดาลาวอยู่ฝั่งลาว การที่บ่เห็นคลิปที่เขาเจ้าออกมาเฮ็ดข่าวๆ เคลื่อนไหว ก็บ่หมายความว่าเขาบ่ได้โอ้ลมกัน เขาบ่ได้ติดต่อหากันเด้ เขาติดต่อหากันตลอดเวลา ติดต่อหากันตลอดเวลา แล้วช่วงนี้เป็นช่วงหัวเลี้ยวหัวต่อ เป็นช่วงหัวเลี้ยวหัวต่อ ซึ่งอาจารย์ภู ศรีวิไลเพิ่นออกมาเว้านี่ก็มีเหตุผล ถือว่าสุดยอดหลายเนาะ ช่วงนี้นี่คือกระแสของธิดาลาวกำลังมา เรื่องเพลงคำสอนของพ่อกำลังเดินทางมาดี ถ้ากรณีว่าเอาเรื่องอื่นที่บ่เกี่ยวข้องกับบทเพลงมาปนเปกัน เอฟซี แฟนคลับก็จะสับสน จักสิแล่นไปฟังเรื่องใด จักสิมาปั่นเพลงช่วยกันบ่ พากันผลักดันเพลงบ่ มันก็เลยสิสับสนวุ่นวายไป การที่พ่อภู ศรีวิไลนี่มุ่งตั้งใจเฮ็ดเพลงนี่นะ ก็หนักหนาสากรรจ์พอแฮงแล้ว คนคนเดียวบริหารทุกสิ่งทุกอย่าง แล้วสัมผัสว่าบ่ได้ปั้นแต่งศิลปินเพียงแต่คนเดียว สี่ห้าคนอยู่ในองค์กรเนาะ สี่ห้าคนอยู่ในองค์กร แล้วมื้อนี้ช่วงนี้เป็นช่วงโปรโมทเพลงของบรรดาลูกๆ บ้านศรีวิไล บ่ว่าจะเป็นสิทธิ์ พีเค ไอซ์ปาด แล้วก็น้องธิดาลาว คันกรณีว่าเอาเรื่องอื่นมาลงใส่ช่องยูทูบ ย่องช่องของเพิ่นเนาะ กระแสมันก็สิแบ่งกันออก จากยอดวิวสิได้หลาย กระแสก็สิไปหันเปลี่ยนเบิ่งข่าวๆ เรื่องราวเรื่องอื่นตื่ม มันก็จะเฮ็ดแบบซั้นนะ แต่ว่ามันบ่ได้เป็นประเด็นสำคัญนะ ประเด็นสำคัญคือคนคนนี้เป็นหยังต้องมาว่าให้พ่อภูว่าเห็นแก่โต เห็นแก่โตอยู่บ่อนใด สิ่งที่ลาวลงมือเฮ็ดทุกวันนี้ก็เพื่อธิดาลาว เพื่อศิลปินภายในองค์กรของลาวเนาะ ก็ยังดีที่ว่าทั้งเอฟซี แฟนคลับเนาะ แจ้งมา ทั้งพ่อภูแจ้งมา คันว่าพ่อภูบ่แจ้งมา อันนี้เฮาก็บ่ฮู้เด้ เฮาก็บ่ฮู้คือกันเนาะ ก็ดีที่สุด ต้องขอขอบอกขอบใจทั้งอาจารย์ภูเพิ่นแจ้งมา แจ้งแล้วเฮาฮู้ เฮาก็เลยเข้าไป ท่านผู้ชมเอ้ย เข้าไป แต่ว่าชื่อของเพิ่นนี่ ชื่อเขียนเป็นภาษาไทยคักแน่เนาะ แม้แต่กระทั่งคนไทยก็สิมาอิจฉาริษยากันบ่ การที่พ่อภู ศรีวิไลนี่มาปั้นเด็กน้อยคนหนึ่งนี่ขึ้นมานี่เนาะ คันกรณีว่าน้องธิดาลาวดังไป อนาคตภายภาคหน้า มีการมีงานเข้ามา พ่อภูแม่เพิ่งก็จะสบายขึ้น เนี่ย สบายขึ้น อันนี้คือเจ้าขัดขวาง ขัดขวางแม้กระทั่งคนไทยนำกัน คือพ่อภูนี่อยากจะสร้างประเด็นดรามงดราม่ามาให้ลาว แต่ว่าเฮาก็เข้าใจได้ทุกคน ไผติดตามเรื่องแวดวงการบันเทิง วงการหมอลำนี่ กลุ่มคนเหล่านี้นี่เขาเจ้ามักเป็นแนวนี้ได้ ยิ่งสร้างประเด็นดราม่า ยิ่งเกิดประเด็นดราม่า เขายิ่งมักเนาะ เขาสิพยายามจุดให้มันเกิดประเด็นดราม่า ให้คนผิดเถียงกัน เขาแฮ่งมักซุมนี่นะ แต่ว่ายังโชคดีที่ว่าทั้งพ่อภู ศรีวิไลก็บ่หลงกลเนาะ และเฮาก็ในฐานะผู้ที่เฮ็ดคลิปเฮ็ดข่าว ที่มีคนมาคอมเมนต์แบบนี้ เฮาก็รู้สึกว่าบ่สบายใจ แต่เฮาก็อันนั้นแหละ เฮาบ่ได้มีส่วนเกี่ยวข้องอีหยังดอก เกี่ยวกับคนคนนี้นะ แต่ว่าเขามาคอมเมนต์ คันว่าเอฟซี แฟนคลับบ้านศรีวิไลผู้ใดมาติดตาม มากดไลค์กดแชร์ เห็นคอมเมนต์ใดที่มันบ่สมมาพาควร เห็นคอมเมนต์ใดที่มันบ่ดีต่อบ้านศรีวิไล บ่ดีต่อตัวน้องธิดาลาว ก็ให้ทุกคนพากันจัดการได้เลยทุกคนเอ้ย คนละไม้คนละมือ ช่วยกันคนละไม้ละมือโลด อย่าสู่ปล่อยให้เพิ่นได้ผุดได้เกิด คันสิเว้าก็ได้ เขาพิมพ์มา เฮาก็พิมพ์ซัดตอบโลด ยังโชคดีที่เอฟซีบ้านศรีวิไลก็ท่านหนึ่งก็เข้ามาตอบเรียบร้อยแล้ว เข้ามาตอบเรียบร้อยแล้ว ก็หวังว่าทั้งเพิ่นนี่ก็คงจะได้เห็นแล้วแหละ ข้อมูลข่าวสารข่าวๆ ที่เฮาเฮ็ดออกไปเนาะ ก็หวังว่าครั้งหน้าจะบ่ได้เห็นอีก คันมีอีกเนาะ พวกเฮาก็สิเริ่มมาตรการให้มันเข้มข้นขึ้นกว่านี้ หนักขึ้นไป หนักขึ้นไปเนาะ อยู่นำกันแบบ อยู่แบบสันติดีกว่าทุกคนเลย อย่าสู่ไปสร้างประเด็นดราม่าให้คนนั้นผิดกับคนนี้ ให้คนนี้ผิดกับคนนั้น เชียร์แบบสร้างสรรค์ คอมเมนต์แบบสร้างสรรค์ อันใดบ่ฮู้ก็บ่ควรจะไปคอมเมนต์แบบก้าวก่ายเรื่องส่วนตัวของครอบครัวเขา เพราะว่าเรื่องครอบครัวเขาตื้นลึกหนาบางเฮาบ่ฮู้ เฮาเป็นเพียงเอฟซี แฟนคลับ เฮาควรจะชมจะเชียร์แบบอยู่รอบนอก ชมผลงานเขาดีกว่า ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ก่อนนอนอีกคลิปหนึ่ง เอฟซี แฟนคลับบ้านศรีวิไล เอฟซี แฟนคลับน้องธิดาลาว ช่องเฮาก็เป็นช่องน้อยๆดอกเนาะ บ่ได้เป็นช่องใหญ่ช่องโต บ่ได้เป็นช่องโด่งช่องดัง ยอดวิวก็คือทุกท่านเห็นนั่นแหละเนาะ หลักร้อย หลักพัน บ่เคยฮอดหลักหมื่น คันว่าบ่แม่นข่าวดีๆดักๆก็ได้ เอา ก็ฝากฝังเอาไว้ก่อนนอน ส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี